హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రతిభాస్ డిషెస్ అండ్ వ్లాగ్స్. ఇవాళ నేను మీకు అందరూ ఇష్టపడే చికెన్ బిర్యానీ ఎలా చేయాలో చూపించబోతున్నాను. చాలా సింపుల్ అండ్ చాలా ఈజీగా. ఇందులో నేను చూపించే ప్రొసీజర్ని ఫాలో అయ్యారంటే చికెన్ బిర్యానీ ఎవరైనా సరే పర్ఫెక్ట్గా చేయగలరండి. ఎలా చేయాలో ఇప్పుడు మనం చూద్దాం. ఇప్పుడు స్టవ్ మీద ఒక కడాయి పెట్టుకొని అందులో ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా వేడైన తర్వాత ఉల్లిపాయని ఇలా సన్నగా పొడవుగా స్లైసెస్ లాగా కట్ చేసుకున్నది ఇందులో వేసుకోవాలి. ఉల్లిపాయ బాగా ఫ్రై అవ్వాలండి. మంచి గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. చూసారా, ఇలా మంచి గోల్డెన్ కలర్కి వచ్చే వరకు మనం ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులో జింజర్ గార్లిక్ పేస్ట్ 2 టేబుల్ స్పూన్ వేసుకోవాలి. పచ్చివాసన పోయే వరకు బాగా ఫ్రై చేసుకోవాలి. కడిగి ఉంచుకున్న 1 kg చికెన్ పీసెస్ని ఇందులో వేసేసుకోవాలి. చికెన్ వేసుకున్న తర్వాత ఒకసారి మళ్ళీ బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులో 1/2 టేబుల్ స్పూన్ పసుపు వేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ సాల్ట్ వేస్తున్నాను. మళ్ళీ మనం టేస్ట్కి తగ్గట్టుగా చూసుకొని అడ్జస్ట్ చేసుకోవాలి. ఒకసారి బాగా మిక్స్ చేయాలి. ఇప్పుడు ఇందులో 1.5 టేబుల్ స్పూన్ బిర్యానీ మసాలా పౌడర్ వేస్తున్నాను. 1 kg చికెన్ తీసుకున్నాను కనుక 1.5 టేబుల్ స్పూన్ వేస్తున్నానండి. మీరు తీసుకునే క్వాంటిటీని బట్టి మీరు మసాలా పౌడర్ వేసుకోవచ్చు. అలాగే చిల్లీ పౌడర్ 1 టేబుల్ స్పూన్, అలాగే ధనియాల పొడి 1 టేబుల్ స్పూన్ వేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులో పుదీనా కొద్దిగా, కొత్తిమీర కొద్దిగా వేసుకోవాలి. అంతా ఒకసారి బాగా మిక్స్ చేయాలి. ఇప్పుడు ఇందులో కట్ చేసి పెట్టుకున్న 2 టొమాటోలను వేసేసుకోవాలి. మళ్ళీ ఒకసారి మిక్స్ చేసుకోవాలండి. అలాగే పెరుగు 4 to 5 టేబుల్ స్పూన్స్ వేసుకోవాలి. ఇదంతా చికెన్కి పట్టేలాగా బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మూత పెట్టి ఒక 15 మినిట్స్ మనం దీన్ని కుక్ చేసుకోవాలి. ఇప్పుడు బాస్మతి రైస్ని కుక్ చేసుకుందాం. దీనికి ఒక వెడల్పాటి బౌల్ తీసుకోవాలి. ఇందులో 4 కప్స్ వాటర్ వేస్తున్నానండి. నేను 2 కప్స్ రైస్కి 4 కప్స్ వాటర్ వేస్తున్నాను. ఇందులో ఒక 4-5 లవంగాలు వేసుకోవాలి. దాల్చిన చెక్క ఒక చిన్న ముక్కలు 2, మరాఠీ మొగ్గ 1, ఇలాచీ ఒక 3, జావిత్రి 1, అలాగే షాజీరా 1/4 టేబుల్ స్పూన్ వేసుకోవాలి. అలాగే బిర్యానీ ఆకులు 2. మనం రైస్కి తగ్గట్టుగా సాల్ట్ వేసుకోవాలి. ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం కడిగి ఉంచుకున్న బాస్మతి రైస్ అండి 2 కప్స్ తీసుకున్నాను. అంతా ఇందులోకి వేసేసుకోవాలి. మనం బాస్మతి రైస్కి కరెక్ట్గా వాటర్ తీసుకోకపోయినా పర్లేదండి. కొద్దిగా ఎక్కువ వాటర్ తీసుకున్నా కూడా వాటర్ అంతా డ్రైన్ చేసేసి ఒక 70% కుక్ అయ్యే వరకు మాత్రమే మనం బాస్మతి రైస్ని వాటర్లో కుక్ చేసుకోవాలి. వాటర్ ఎక్కువైతే డ్రైన్ చేసేసేయండి. ఒకసారి బాగా మిక్స్ చేసేయాలి. దీన్ని 70% కుక్ చేసుకోవాలి. చికెన్ ఉడికిందో లేదో చూద్దాం. చికెన్ ఒక 80% కుక్ అయితే చాలండి. చికెన్ 80% కుక్ అయిపోయింది కదా. ఒకసారి మళ్ళీ బాగా మిక్స్ చేసేసుకోవాలి. బాస్మతి రైస్ని మనం 100% కుక్ చేసుకోకూడదండి. 70% కుక్ చేసుకుంటే చాలు. చూడండి, ఇప్పుడు స్టవ్ ఆఫ్ చేద్దాం. ఇప్పుడు స్టవ్ మీద ఒక వెడల్పాటి అలాగే బాగా థిక్గా ఉన్న బౌల్ పెట్టుకోవాలి. చికెన్ని కుక్ చేసి పెట్టుకున్నాం కదా, ఆ చికెన్ని కొద్దిగా ఇలా స్ప్రెడ్ చేసుకోవాలండి. ఫస్ట్ ఒక లేయర్ వేసుకోవాలి కింద. అంతా వేసుకోకూడదు, కొద్దిగా వేసుకుంటే ఇలా లేయర్ లాగా
స్ప్రెడ్ చేసుకోవాలి. ఫస్ట్ చికెన్ లేయర్ వేసాక ఇప్పుడు రైస్ని ఒక లేయర్ లాగా వేసుకోవాలి. ఇప్పుడు మళ్ళీ చికెన్ని పైన ఇంకొక లేయర్ వేసుకోవాలండి. ఇలా లేయర్ బై లేయర్ ఒకసారి చికెన్ ఒకసారి రైస్ ఇలా వేసుకుంటూ రావాలి. ఈ చికెన్ బిర్యానీ ఎవరైనా సరే అండి పర్ఫెక్ట్గా చేయగలరు. చాలా టేస్టీగా ఉంటుంది. యాజ్ ఇట్ ఈజ్ రెస్టారెంట్ స్టైల్లే ఉంటుంది ఇది. ఇలా లేయర్ బై లేయర్ వేసుకుంటూ రావాలి. ఇప్పుడు మూత పెట్టి దీన్ని మనం లో ఫ్లేమ్లో ఒక 10 మినిట్స్ కుక్ చేసుకోవాలి. చూడండి 10 మినిట్స్ తర్వాత ఒకసారి మళ్ళీ మనం దీన్ని చాలా స్లోగా ఇలా తిప్పుకుంటూ రావాలి. రైస్ విరిగిపోకుండా చాలా జాగ్రత్తగా ఇలా మిక్స్ చేసుకోవాలండి. ఇప్పుడు బాయిల్డ్ ఎగ్స్ని ఒక 3 వేసుకోవాలి. ఎగ్స్ వేసాక ఒకసారి మళ్ళీ మిక్స్ చేసుకోవాలి. మిక్స్ చేసి లిడ్ క్లోజ్ చేసి దీన్ని ఇంకొక 10 మినిట్స్ మనం లో ఫ్లేమ్లో కుక్ చేసుకోవాలి. 10 మినిట్స్ అయిపోయింది. చూడండి చికెన్ బిర్యానీ కలర్ కూడా చాలా పర్ఫెక్ట్గా ఉంది. ఇప్పుడు ఇందులో ఫ్రై చేసుకున్న ఆనియన్స్ కొద్దిగా పైన వేసుకోవాలి. అలాగే సన్నగా చాప్ చేసి పెట్టుకున్న కొత్తిమీర వేసుకోవాలండి. అంతే అండి, టేస్టీ అండ్ యమ్మీ చికెన్ బిర్యానీ రెడీ అయిపోయింది. ఇది మనం ఇప్పుడు సర్వ్ చేసుకోవచ్చు. అంతే అండి, టేస్టీ రెస్టారెంట్ స్టైల్ చికెన్ బిర్యానీ రెడీ అయిపోయింది. ఈ ప్రొసీజర్ ఫాలో అయ్యారంటే చికెన్ బిర్యానీ ఎవరైనా పర్ఫెక్ట్గా చేయగలరు. ఐ హోప్ నా వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే నా ఛానల్ని తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అలాగే నా ఛానల్ని కొత్తగా ఫాలో అవుతున్న వాళ్ళు తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. ఈ చికెన్ బిర్యానీ రెసిపీని మీరు కూడా ట్రై చేయండి. ట్రై చేసి టేస్ట్ చేసి ఎలా ఉందో మీ కమెంట్ని నాకు తప్పకుండా పోస్ట్ చేయండి.